Selamat malam Bapak dan Ibu, senang sekali malam ini kita bisa bertemu kembali di belajar bahasa Hakka bersama 朱玉萍老師, persembahan dari Perkumpulan Video Hakka Surabaya. Hari ini tanggal 6 September tahun 2022. Ya, silakan 朱老師。 好，大家晚上好。 晚上好。 晚上好。 晚上好，晚上好。 食得枵無？ 飽欸。 飽欸。 好，希望大家都食了飯來上課哈。好，今暗晡係9月份咧，陽曆个話係9月份咧，哈。 9月6號。 農曆也已經8月。 月初。 8月中个哦，差毋多講中哈。今日星期二啊，星期六係麼个日仔呢？ 中秋節。 哦，著啊。 中秋節。 星期六就係中秋節个，哈。所以今應該來講係新曆或者陽曆个9月10，農曆或者老曆吼，也有人家話老曆个8月中，月光都差毋多會圓圓个哦，吼。好，該𠊎兜人啊，因為今日星期二、星期六个話就過中秋欸，學語言呢，𠊎就提早，吼，提早先祝大家中秋節快樂。 祝老師中秋節快樂。 這也是一樣，中秋節快樂。 好，著，大家都中秋節快樂來，好無？ 呀，大家中秋節快樂。 大家中秋節快樂。 好，該𠊎兜人，好，有關中秋个，頭先話，既然係中秋，中秋係拜麼个呢？ 拜月光哦。 拜月光，著啊，吼。所以，舊年呢，𠊎兜人上課還記得無？𠊎兜人大家都可以唱。 月光光。 哦， 月光光。 客家人恁出名个月光光。還有人，還有麼人舊年个無唱个，今年唱好無？還記得無？ 月光光，水彩娘，該個八字。 麼人啊，𠊎隻阿姊啊，聲音恁響亮，來，出來唱啊嘿。 林大姊。 哦，林大姊啊。 哎呀，今年个𠊎願參加，𠊎就係想唱一個月光光水彩娘，騎白馬過蓮塘，蓮塘過種韭菜，韭菜花。哦，毋知啊，毋知啊。舊年个𠊎个願參加老師，𠊎參加。 好，舊年呢係分幾多人啊，細人呢，或者後生个人，吼，參加，所以有好多對細人呢，後生个，還有一對係阿公同帶等孫女來个，吼。該今年个話，𠊎兜人啊，就毋再話仰仔來比賽，但係如果係有人想學个，吼，重溫个話，或者提前慶祝中秋節，吼，好，𠊎分一个兩個人个機會，有麼人出來念个，過春茶島个啦，吼，這下就毋限制一定愛細人呢，大人也可以。啊，頭先林大姊念个一段，吼，念个一段，但其實呢，月光光，月光光个版本有好多，吼，有好多。啊，你等人知个，比方講，毋係照等佢个，啊，該個材料項个，吼，你等人自家知个也可以。好，麼人主動來啊，毋看也曉得念个來。朱麗，你舊年个時候有念無？ 𠊎毋熟。 哦，你毋熟。啊，唸前面幾多句，看老師知無？ 毋知。 哦，無去背佢哈，還在阿婆面教你啊。好，無相干，其他麼人知个無？出來唸一下。 無緣阿婆，無教緣自家，無去學。 無緣阿婆無教啊，緣你自家無去聽阿婆教个時候，哦。好，該今日係哦，該你等就無緣老師教到毋好啊，該今日等你就愛開嘴來學，嘿，就愛開嘴講个，清楚會曉得个，著無？ 係咯，就係咯。無緣老師教到毋好，緣自家毋敢講。 多謝你个諒解哈，多謝你个理解。好，無客氣。歡迎來。 剛剛𠊎唱个啊，月光光水長流，騎白馬過蓮塘，蓮塘背種韭菜，韭花結親家，家門前一口塘。 親家門前一口塘。 驢馬來， 該驢馬踏床。 八寸床。 八尺床，好，好，該就恁呢啦。因為今年个學生吼，𠊎可能等舊年呢有兜還未來參加个，該就恁呢，大家一下來唸一次，好無？ 好啊。 好。 好，來，鍾老師，大家一下來唸一次哈。客家童謠，月光光。 月光光。 秀才郎。 秀才郎。 秀才 郎。 騎白馬。 騎白馬。 過蓮塘。 過蓮塘。 蓮塘背。 蓮塘背。 種韭菜。 種韭菜。 韭菜花。 韭菜花。 結親家。 結親家。 親家門前一口塘。 親 家門前一口塘。 養个驢馬八尺長。 養个驢馬 八尺長。 長个拿來煮酒食。 長个拿來煮酒食。 短个拿來娶姑娘。 短个拿來娶姑娘。 娶个姑娘矮嘟嘟。 娶个姑娘矮嘟嘟。 降隻倈仔肥嘟嘟。 降隻倈仔 肥嘟嘟。 該隻降个倈仔肥嘟嘟也做得。好，剩下資料有學有讀好，有興趣个話，可以个翻到來，開書來，哈，下擺教你个倈仔，或者教你个孫仔。如果阿公都毋曉个話，就莫怪孫仔毋曉得啊，哈。好，該𠊎兜林秘書， 林秘書做得，你个視頻，你个麥做得放到𠊎兜个WhatsApp个群去無？你剛剛个材料啊，林秘書，你剛剛个材料做得寄放WhatsApp个群个無？𠊎兜个WhatsApp。OK，好。 WhatsApp 係無？ 好，該今暗晡還吂上課之前，吼，既然係講到差毋多有月餅食个哦，吼，該𠊎兜人啊，就用客家話學習一下啊，有關月事，有同月事有關係个該隻詞。比方講話，月餅，哦，或者月光，頭先學个月光光，啊，同月事有關係个。講个人，好，比方頭先講，𠊎先講个哦，啊，佢後面人也可以講，可能係你講到个音調，啊，然後還有補充無？比方佢講个三隻，你也可以三隻再講，再加一隻、兩隻或者三隻都可以，好無？好，繼續嘛，你先來。阿德先來，好無？戴个頭。 愛問个麼个老師？ 愛問啊，就係用熱詞哈，比方話有月光、月餅。 哦，用熱詞。 講个有幾多隻出？ 好，月餅。 第一隻月餅。第二隻月頭。 月頭、月尾。 啊，有个人係毋知麼意思个，等下又可以問哈。月頭、月尾，還有？ 做月。 哦，出月。做月啊，出月。 哦，啊，出來𠊎就交分阿尤麗，分尤麗接下去。 哦，好，該就尤麗接下去。頭先佢講个，你也曉得講个出个話，還可以再講。然後你還有新詞个話，又可以加到添，好無？ 好，分尤麗。 來，尤麗，尤麗，sorry。 麼个啊？ 啊，頭先佢念个，你還可以 Dilanjutkan dengan ada 月 punya. Ada bahasa 月 apa aja lagi gitu. Nyat, nyat. Nyaplak, nyaplak. Nyat. 月光餅咯，lanjut gitu. Nyat, nyat, nyat圓，月圓，做得。 月圓，做得。 啊，月圓。 月圓，嘿。 恁熱啊。 恁熱，恁熱。 哦，該隻恁熱个熱係同一隻月光个月。一樣。 一樣。 好。每隻月啊。 月中。 隻月。還有麼个啊？ 慢慢搣啊，慢慢搣。搣，搣來。 老師。 啊？ 啦， 中。 月中，著啊，就係有月頭、月尾啊，肯定有月中。 月中。 做月婆。 做月，嘿，做月婆。還有無？ 哦，對呀。 月餅好个吼。 月餅好个吼，比方佢兜毋曉講个，還可以再講哈，聽等來講。 滿月。 滿月，著啊。嘿，一隻月到个，做滿月，吼，滿月。 滿月都麼个，老師？ 滿月，那出月咩呀？ 哦，出月，哦。 滿月，滿月。就人家馬里拉係講，哎呀，一隻月，啊，做bulanan一隻月吼，做滿月。 有你有老婆無？有你有老婆就知了，有老婆。 老師啊，來月啊。 呀，係該隻月，著。每人每隻月个例假和月經，吼，月經。該隻來月，嘿。 來月。 還有無呢？ 月光，月光，無咧。 嘿，月光，哈，月光同月亮係一樣个意思，啊。 月來香，月來香。 麼个？ 月來香。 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 月來香。月來香，毋係月來香哦。 月來香。 啊，好，同月光有關係，今晡日个月光恁光恁好，就喊月色。 月 色。月色吼，就好像話日時頭，氣候天氣恁好，就話日色恁好，月色恁好，啊。月光恁光，毋便落雨，𠊎兜話佢月色，呀，顏色个色吼，月色恁好。 哦，月色。 還有，每年有每月份，閏，啊。 閏月。 閏月，著啊。閏月。閏月。還記得無？ 呀，月啦。 啊，月啦，著。 月啦，哎呀，係月啦。 月啦，係，著，啊，月啦。 1月、正月、2月、3月咯。 係。 正月、2月， 正月、2月、3月，一直到12月。看，好，然後呢，還有無？每隻月花工錢，哈？ 月薪。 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 好啊，每日花工錢。 日薪。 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 日薪。日薪。 啊， 薪金。哦，薪金。愛講薪金咩？ 月金吼，或者話月薪。如果一年算起來，總共一隻月加起來，你个喊做年薪吼，就有日薪、月薪、年薪。 年薪就摎紅包个係，老師。 哦，就做老闆个人愛發紅包个吼。 哦，就年薪，哦，年薪啊。 好，這個係月光个月，頭先𠊎兜看个吼，月光光个月，啊，月光月餅个月字。那客家話月光个月字同另外一隻熱，恁熱，麼个意思？ Panas。 Panas。 哎，吼，熱死人哦。 Panas setengah mati。 哎呀，著，所以字毋一樣吼，音一樣。啊， tulisan hurufnya毋一樣，但係客家話讀法熱字係一樣。哦，好，該如果係用隻一隻熱，恁熱个熱，熱天个熱个話，該你等有聽過有麼个有關熱字个客家話詞？看下係仰仔講。啊，頭先一隻熱天。 熱氣。 熱氣啊。 熱氣，熱氣。 哦，毋一樣，熱氣就跟熱，恁熱个熱咯。 發熱氣，發熱氣。 啊，熱氣。 熱氣。 發熱氣。哦，客家人話發熱氣，panas dalam，吼。發熱氣个熱，吼。現在我們說的這個熱是很熱的熱，啊，客家話讀熱，熱天，熱天，啊，一樣的意思。還有麼个同熱字有關係个？ 明月有無，老師？明月，明月。 哈？ 明月， 明月，下個月，明月。 明月。 哦，明月，那個剛才的那個月亮的月哈，明月就是月亮很光亮的意思哈，明月。那個是明天的明啊。 月滿，月圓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 。 哦，你還沒有轉換過來。剛才我們說了這個月亮的月已經結束了，現在我們開始的是熱天的熱，客家話也愛讀熱。 熱。 啊，熱，第一隻熱天。 熱鼻仔。 熱鼻仔，嘿，也可以哈，熱鼻仔，熱鼻仔係麼个東西？ 熱鼻。 Keringat. Yang keringat. 啊，著，哎呀，熱鼻仔。 哦，熱尾啊。 熱鼻仔。熱天，啊。 熱胎有無，老師？熱胎。 熱頭做得。 熱胎，熱帶，熱帶。 熱，哦。 Tropis，tropis嘛，係熱胎嘛。熱胎。 啊，熱麼个？ 熱胎，熱帶。 哦，熱帶， 熱帶，哦，熱帶。 印尼係學熱帶地氣，熱帶地氣，哈，著。啊，tropik panas，係無？熱帶。 Tropis。 Tropis。 好，還有麼个呢？ 熱鬧，熱 鬧，著啊，熱鬧，啊，熱鬧个熱，哈。也係該隻熱熱鬧鬧。 熱愛，熱愛， 熱愛，著啊，麼个意思喊熱愛？ 熱愛，sangat cinta。 熱愛。 著啊，十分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 對一件事情，恁上心，啊，喊熱愛。熱戀啊。 熱戀。 Mabuk cinta。 麼人啊，該講話麼人？你係麼人？ Sandra。 Sandra。 哦，係新來个咩？ 毋係，幾多日个。 哦，幾多隻月个？你都恁會講啊，就係啊，吼。啊，該都有無人家正在熱戀呢？ 係啊，熱戀。 過來人，老師， 過來人，隻隻都係過來人。老經驗，老經驗吼。 經驗，哦，過來人。 啊，著，麼个知得無？意思麼个知得無？就你，熱戀麼个意思？ 就你。 Tadi。 你啊，20年前曾經係無？ Mabuk cinta。 哦，啊。 Cinta bergebu-gebu。 啊，還有呢？啊，熱線。 熱線。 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 熱線呢，係麼个來，老師？ 啊，該不會panas哦。 哦。 啊，熱線，熱線拿來做麼个个？拿來做熱水器。 哦。 係無？熱水器，正曉有熱水，或者燒水、洗涼。 哦，熱線。 熱線，有無？ 包燒水，熱線。 熱頭做得無？ 熱麼个？ 熱頭，日頭，日頭恁熱，做得講熱頭無？ 哦，無恁樣講。 哦。 恁辣日頭，辣日頭。 日頭恁辣。 天氣恁熱。 天氣恁熱。 就做得哦，天氣恁熱，日頭恁辣。 無恁樣講呀，熱頭。 啊，無。日頭恁辣，天氣恁熱。 恁辣，天。 熱天頭，哦，musim panas，熱天。 熱天。 好，最後一隻，熱門。熱門，麼个意思，知無？ 門。Yang lagi laris ya？ 熱門啊，就係話，學客家話係毋係熱門課來个？ 熱門， 係哦，係無？大家人都來學，哇，今日lagi usung學客家話。熱門。如果係東西恁好賣，就好，也係熱門啊。 熱門啊。 熱門貨。 哦，熱門貨。哦，大門貨，知嘛？大門貨。哦，熱門貨。 大門貨，大門貨同熱門有毋多一樣吼。大門貨意思就話恁多，係無？恁普通，恁普通。 通銷貨，大門貨係通銷貨。 係熱門个話就恁多人尋。 哦，恁少个東西。 Lagi usung呀，啊，熱門。 Lagi booming个東西啊。熱門貨，該lagi booming个東西。 恁熱。不一樣吼，恁熱又毋同吼。 恁熱。 恁熱鬧。 恁熱係panas，恁熱鬧係rame。 Rame。 不一樣。 不一樣哦，不一樣。 熱門東西，東西恁好賣啦。 係，熱門這樣東西恁好賣。比如講，恁多人，恁多人都毋選擇學其他，來選學客家話，這話客家話係熱門科。 熱門科。你像𠊎等人也10個隻人就打四五隻个咯。 所以你等人就恁熱心。 恁熱心啊，也係恁熱心，恁熱心打四五隻。 恁熱心又恁肯講，恁熱情，吼。 恁熱情。 可以吼，老師，恁熱情吼。 恁熱情吼，恁熱情麼个意思？ 熱情啊。 恁熱情个， Semangat, semangat. Antusias. Semangat啊，恁semangat。 啊，對人家恁好，係無啊？有人家來个，恁有禮貌，盡招待人家，恁熱情。 哦，招待好啦。 該今暗晡𠊎等人一兜吼，月光个月，講到同音字，恁熱个熱，或熱天个熱啊，該𠊎等就大約係講一兜樣个。係無麼个問題个，𠊎等人就轉到課文肚个，學今暗晡个新个生詞，好無？ 好。 啊，月餅就你等人拜六各人食个哦，學老家自家欣賞月光哈，自家拜月光。 好。 好，祝大家中秋節快樂。好，𠊎等人繼續學習，好無？用熱情啊，用最高个熱情學客家話。好，上一次𠊎等人學到該兜客家講法該兜動詞啊，動詞，比方打啊、罵啊、笑啊，啊，該兜就喊動詞吼，喊大家个只動詞。學了以後啊，有兜較常用个，好，OK，上一堂課學个，來，林秘書啊，複習一下。好，林秘書用印尼文講，你等人聽到个，你係麼个意思？就用客家話來講一次，好嗎？ Kamu besok mau ikut？ 你天光日愛來無？ 愛來無？ Musim hujan mau ke mana pun tidak nyaman。 落雨天，去哪都毋方便。 都毋方便。 Orang yang kakinya tidak kuat naik tangga sangat susah。 腳無力个， 腳無力个人，上 梯，梯恁辛苦。 恁辛苦。 Orang tua jalan menuruni tangga mau pelan sedikit。 老人家， 行梯，愛慢兜仔。 愛慢兜仔，兜仔。 慢兜仔。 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 兜仔。 愛慢兜仔。 Oke, kelas matematika hari ini guru menanyakan banyak soal. 今晡日上數學課，先生問恁多問題。 問該恁多問題。 Bahasa ini sangat sulit, saya tidak bisa menjawab。 這題目恁， 題目恁難，𠊎答毋出來。 Anak kecil sangat suka mendengar orang-orang bercerita。 細人仔盡好聽人講古。 最好聽人講古，講古。 細人仔最好聽人講古。Kemudian, Aming masuk rumah sakit. Orang-orang pergi ke rumah sakit untuk berkunjung。 阿明入院， 入院， 大家去醫院， 大家去醫院看佢。 看佢。 看佢。Dia memakai sepatu yang tidak sama di kanan dan kiri pergi ke sekolah, lucu atau tidak? 佢著一公一嫲个 著一公一嫲个 鞋來學校，好笑無？ 好笑無？ 笑啊。 Kemudian, semua orang tertawa terbahak-bahak. 大家若笑堂仔都打結仔。 打結仔。 Di dalam taman umum ada banyak suara burung berkicau dan serangga. 公園， 公園肚 公園肚滿仔， 聽到蟬仔叫， 都聽到蟬仔叫。 Bayi menangis khawatir mau minum susu. 細人仔， 細人仔， 噭仔， 噭仔， 怕愛食 奶奶。 奶奶。 Perangai bos kami jelek, selalu atau sedikit-sedikit memarahi orang. 𠊎頭家，脾氣恁壞，動下著就罵人。 就罵人。 罵人。 Mama menyuruh saya membeli kecap. 阿姆喊𠊎去買豆油。 豆油。 Saya hanya bergurau dengan kamulah. 𠊎摎你講笑个啦。 Ya. 𠊎摎你講笑个啦。Orang dewasa berbicara, anak kecil jangan interupsi atau memotong pembicaraan. 大人講話，細人仔毋好插嘴。 插嘴。 Kalau kamu marah lagi, saya akan mengadukan kepada papa. 如果你呀，再罵， 你再過罵，𠊎就愛去投阿爸哦。 愛投阿爸知。 Oke, anjing Adiao sangat galak, bisa menggigit orang. 一條狗仔恁惡，會 會咬人。 咬人。 Ada seorang pengemis berlutut di dekat pintu masuk pasar meminta orang uang. 有個乞食跪啊市場，市場口同人討錢。 Anak kecil tidur bisa menendang-nendang selimut. 細人仔睡目恁會折被。 Memasuki kamar orang lain mau sebelumnya ketok pintu. 來 人房， 人房，愛先，愛先叩門。 Terus nenek duduk di depan pintu berjemur. 阿婆啊，門口， 門口，曬 日頭。 好了，老師。 阿婆坐啊門口曬日頭。Kalau nanti 中秋節, duduk di bawahnya sinar bulan. 仰仔講？ 坐啊下月， 坐啊， 月光， 月光个下背。 坐啊月光下背曬月光。 看月光。 坐在門邊曬月光，八月半。 八月半，𠊎同阿婆坐啊棚項，愛棚項正曬月光到，係無？月光愛空氣，或者門頭个門屏，門屏或者坐啊屋个 門對。 含欣賞月光，或者話曬月光也可以。好，曬月光。其實就含欣賞月光係無？拜月光，食月餅。 欣賞，欣賞。 欣賞，欣賞，哦。 哦。 賞月。啊，頭先還有一個詞喊賞月。 賞月餅。賞月。 賞，如果係賞啊，係好食無喊賞吼。 哦。 如果係欣賞个賞个話，啊，係。 哦，10月。Menikmati rembulan bulan。 Sinar bulan，係啊。 Menikmati sinar bulan。 月色恁好。啊，希望到時候有月光，吼。因為看起來話天光日後日會落雨哦。希望星期六个時候就月光、月色恁好來，大家可以過個愉快个中秋節。好，接下來第23個生詞，吼，這隻係摸。 摸。 摸。阿爸摸𠊎个頭那。好，摸𠊎个頭那，話𠊎恁乖。 話𠊎恁乖。 啊，大人惜細人个時候啊，都會摸佢个頭那吼。摸頭那，話，哎呀，你恁乖哦。 有兜人大人就摸肩頭。 啊，你兜大人毋係摸，係拍。 哦，拍。 拍，拍肩頭。欸，拍肩膀哦，吼，拍肩頭。拍肩頭係鼓勵个意思吼，也有點鼓勵个意思。 拍背囊，毋係拍頭啊，係無？拍背囊。 拍背囊哦。 啊，有兜拍背囊，有兜就肩膀項輕輕个，啊，拍兩下吼。細人仔正摸頭那，大人就毋好去摸人家个頭那吼，毋好摸大人个頭那啊。摸。 飛機。 欸，如果係摸人家頭那，摸大人个頭那，就毋做得吼。 摸飛機啊。 好，第24，拿。 拿。 你手項拿等麼个東西？ 啊，拿手機咯。 啊，你等人見人个手項都拿等有東西啊？啊，老師就問， 拿手機。 你拿等个麼个東西？ 拿等手機。 鋼筆。 拿等手機，拿等鋼筆，哦，拿等原子筆，還有呢？ 拿條鋼索飯。 拿條鋼索飯，著。 筆食水。 拿等筆仔食水。 拿錢買東西。 拿錢買東西，哈。 上課愛買麼个喎，阿姐？ 欸。 拿衫褲沖涼。 拿衫褲沖涼。恁會啊，𠊎林大姊抄出恁多生活項常用到个句仔，著，就係佢喊做舉一反三。舉一反三。舉一反三，客家話就話一腳三動，係無？ 欸，毋係一腳十動哦。 一腳十動哦，哦，又講會哦。一腳三動哈。啊，佢就，這個三學个意思，一二三的三，一腳三動，就毋係話代表三樣，而係話十分會一多个意思，吼。好，啊，大家拿好你个東西哈，繼續上課。愛轉个時候，莫添放忒，拿你自家个東西哦。拿。25个，用。 用。 考試愛用 原子筆。 麼个筆寫呢？ 原子筆。 原子筆。 原子筆，用鉛筆做得無？ 用鉛筆，下擺用鉛筆，今下無用鉛筆个。用 考試，考試毋做得用鉛筆。 用原子筆。 寫字，寫字就做得用鉛筆練習，考試就愛用原子筆。做麼个呢？ 因為啊，如果用這個筆啊，寫會出，寫出，如果用原子筆，佢毋寫出个。 欸，用原子筆係出毋撇，出毋撇。如果係鉛筆个話，可以出得撇，欸，所以就驚分人家偷偷仔改哈，就毋公平，所以就愛用欸，出毋撇个原子筆來寫。尤其是寫，尤其是往擺寫支票，係無？ 係。 哦，了解。 好，考試，好，考試。 考。 麼个意思？ Ujian。 Ujian。 考試ulangan。 考試。好，26个，放。 放。 放。 你放麼个東西啊？ 𠊎同个報紙啊，同阿爸个報紙啊，放啊書桌，吼。好。𠊎同阿爸个報紙放啊書桌，吼。啊，阿爸有訂報紙，報紙來个，同佢門頭接到个以後，就放啊哪呢？ 桌上，書桌項。 書桌項。 書。 書桌項係看書个地方哈，毋係放啊飯桌項。欸，飯桌項係食飯个地方哈。 飯桌。 書桌、飯桌、寫字桌哈，書桌也有人家話寫字桌。好，第23，花。花花个花。 26。 27。 26，放好个啊。27。 花。 啊，花花个花吼，張先生畫一張圖仔送分𠊎。畫圖。 生。 所以大家知gambar和圖，動作係gambar和畫。畫，佢畫一張圖畫分𠊎吼，也可以畫圖，性格就係圖。佢畫一張圖畫分𠊎，送分𠊎。佢會有麼人恁會畫圖畫个無？有麼人恁會畫圖畫？哦，畫圖畫。 有，有，有。一隻魚，一隻魚，佢就畫出一隻鴨仔來。 哦，一隻魚就畫出一隻鴨仔。佢都係分開哦。畫畫个也愛有藝術哈，係一種藝術，愛有多少藝術細胞，正畫到好看。 藝術， 藝術，藝術哈，愛有藝術。 藝術，哦，藝術，藝術係藝術。 啊，無藝術个人也會畫，但係畫到無恁好看。 所以就你畫出鴨仔來咯。無藝術。 你畫到雞仔就好了哦，哈，畫到鴨仔。好，接下來28。 28。 28。頭先話，用鉛筆寫字就曉得捽得撇，啊，捽，啊。用鉛筆寫字會捽撇，啊，就捽。用鉛筆寫字，啊，寫到毋著啊，就捽得撇哦。所以平時練習个時候，就愛用鉛筆寫。考試个時候，就毋做得用鉛筆寫。 係原子筆。 著，愛用原子筆哈，原子筆。好，第29个係撿吼，撿轉來。請同哈，同𠊎个鑊蓋啊，吼，拿來撿轉來哇，撿起來。該菜毋能食忒，愛拿到盤仔撿轉來。 撿轉來。 老師，撿菜啊，喊到麼个啦？ 撿菜。 Tutup sayur啊。 Ya, tutup sayur這客話喊到麼个撿菜啊？ 哎呀。 無一隻名咩？ 啊，該隻動，鹹菜籃啊。 哦，鹹菜个蓋仔，係無？ 𠊎兜人食飯啊，愛兜菜放在桌頭啊，還吂食，愛搣鉗緊緊咯，愛隻鉗啊，喊做麼个？哦，𠊎無講喊做鹹菜籃啊。 呀，鹹菜啊，鹹飯，鹹菜，還有麼个 ？Tudung saji，tudung saji。 Tudung saji啊，鹹。 喊盒，毋係喊蓋仔。 啊？ 蓋仔鉗等來，拿一隻蓋仔鉗等來。 拿一隻蓋仔鉗等來，佢嘛有一隻形狀个名嘛，老師。 哎呀，那個叫蓋仔，鹹菜个蓋仔。 鹹菜蓋啦。 鹹菜个蓋仔，鉗等來，好。 好像今那個，腰筍，腰筍該隻腰，該無可能啊，等下喊做佢腰筍，腰筍，腰索佢，該隻腰索啊，喊佢个名哇。 該係，動作喊腰，該東西喊索仔啊。 哦， 索嘛。 哦，佢就無一隻名，正當个名啊。 有啊，乜就喊索仔哦。 索啊。 索，腰索不腰水啊。 呀，不過這隻索，佢个意思都恁闊就著啦。愛用去麼个，佢就係麼隻索啦。 腰菜。 腰菜个索，腰糖个索。 勺子，華語叫勺子啊，就索仔。 索。 拿飯索仔來，啊，攪飯索。 哦，佢就係無一隻正當个名啊。 飯索就係正當啊，仰會毋正當哦？ 佢今日隻索嘛？ 就係啊，該隻索仔就係該東西个名稱啊。 係，老師， 勺子。 哦，那你的意思說，好像個雨傘傘，payung，payung gitu。 Bukan, bukan. Sekarang saya mau tanya kira-kira begini. Sendok makan itu kan garpu, sendok sama garpu itu kan cedok makan namanya. Cedok makan kan ada nama sendok. Itu kan cedok nasi, cedok sop. Nah, itu tak 飯索。 Itu, 飯索。今日𠊎問你个，該無可能啊，等於用一隻sendok nasi啊，你个食飯索啊，該匙羹。𠊎問食飯索做匙羹。 調羹。 呀，調羹也做得，匙羹也做得。 調羹。 該無可能啊，等於講食飯索，你點食飯索來？ 沒有可能啊。 沒有可能啊。沒有可能就食飯索，沒有可能就喊做匙羹還係調羹。 呀， 𠊎愛問呢，𠊎愛問呢，就係腰筍个索。而家食飯个索就匙羹，腰筍个索係麼个？ 湯匙。 筍仔腰菜。 腰，食飯个索就湯匙。 食湯个，食湯个喊湯匙，食飯个就喊 調羹。 調羹。 亂忒了，亂了，調羹。 你屋下用个東西同人家用个毋一樣，所以你喊講起來啊。 𠊎愛記隻名，老師。𠊎愛記隻名。 你拿你个東西拿出來哈，一隻用仰仔講，該隻就仰仔講啊，拿來分看。啊，你个鹹菜蓋仔，你个用仰仔个，用鐵个啊，還係用網个啊，還係用塑料个啊？ 啊，就係隻蓋啦，菜蓋啦，鹹菜蓋啦。 哎，就喊蓋仔哈。好。 繼續來。 啊，鹹鑊仔就喊鑊蓋，鹹菜仔乜就喊菜蓋哦。鹹飯个乜喊飯蓋哦，係無？ 係，看麼用法吧。 啊，印尼文就係tutup哦。 Tutup saji。 第30個，食。食，啊，食，吼。食飽个呀，吼，食飽个呀。𠊎愛𢯭手洗碗筷。𢯭手洗碗筷。啊，佢係中餐个食法吼，碗呢同筷仔。假如印尼仰會講？哦，印尼係毋食碗，毋用碗，毋用筷仔。 用盤咯。 仰會講？一句話仰講？食飽呀。 愛洗手，吂見食飯時候先。 哦，愛手洗盤。 食飽个呀，𠊎愛𢯭手洗盤。 洗盤碗。 洗盤碗，哦，洗盤。 Habis makan saya bantu cuci piring, mangkok piring. 洗盤碗。 Piring mangkok。 好。食飽个呀，愛𢯭手洗碗筷，或者洗盤碗。煮雞扒煮客家話知無仰會講？ 洗衫。 洗衫。 洗衫褲或者洗衫，哈。第31個。坐，哦，坐。 坐。 或者刷也可以哈，翻譯話刷。牙。刷牙，係刷牙啊。印尼係坐，坐較用力啊，還係刷較用力？ 坐較用。 坐較用力啊。愛較用力个喊坐，坐慢。洗涼个時候坐慢。 坐慢褲，坐慢。 麼意思？ Daki。 Ya, daki, gosok daki。 假如牙齒就無恁大力吼，牙齒係刷，刷牙齒啊，刷牙齒，坐慢，洗涼就坐慢啊，坐。洗運動鞋，愛用搓个吼，或者刷个去搓。正會淨，因為運動鞋較沬，較沬，lebih kotor，係無？毋係每日洗。 較lecet。 哦。 愛用刷个，啊，或者用力去搓，正搓會淨哦。所以，往擺用手洗衫褲个時候，有一塊板呢，係無？ 洗衫板，洗衫板。 洗衫板，吼，也有一個喊搓衣板，華語叫搓衣板，就是拿來搓个，吼。 老師，做得問無？濕面該隻禾啊，濕面呢，愛禾喊做麼个？濕面，濕面該隻索啊，濕面索喊做麼个？客話。Rebus mie. Tempat rebus mie yang pakai jaring. 哦，燒麵个索仔，係無？愛拿來拉起來啊。 啊哈。 哦。 話喊做麼个名？ 漏索。 漏索啊。哦，佢漏空个哦。 啊，有空落，有眼个嘛，該水會漏出去吼。 啊哈，漏索。 Saringan。 好，毋該老師。 啊，毋使客氣。好，繼續哈。然後32。 開。 開。 開。有人撳門鈴，厥阿去開門。有人撳門鈴，好，厥阿去開門。 門鈴，門鈴。撳門鈴。撳門鈴。 還記得無？往日老師有教過，如果你屋下吊啊个有風个時候，有叮當叮當个聲个，該个喊麼个鈴？ 風鈴係無？ 風鈴。 係，風鈴。 風鈴，係風鈴。風吹去佢有響。 風鈴。 好，門鈴。好，33。關。 關。關。 最尾啊，最背尾離開該隻人啊，最後走个人吼，愛關電火，或者愛關燈。 關。 關燈也可以，關電火也可以吼。最尾走个人吼，如果𠊎等在教室肚个上課，最後一隻離開教室个人啊，就愛關燈咧，也可以喊熄燈咧。係，熄火。 斷火。 熄火。關火，熄火。 斷火。 關燈，都可以。 斷燈，斷火。有哩你最根本你這個無斷个火。 聽毋識。 有哩你最根本出，你做麼無關火？ 哦，好。愛關火。 啊，愛記得關火哦。 啊。 最根本出門。 啊，就尾啊，最後一隻出來个麼人，仰般無關火？ 聽無法个。 聽無个。 聽無个，忘記个。 係，聽無个哈。今恁呢个時候哈，電火也貴，發電个燃料也貴啊，所以愛節省，也愛節約。無人个時候就愛關燈。學屋下也一樣，啊，大家學屋下都愛注意哦，毋好浪費，毋好浪費。浪費，好，不要浪費。無人个時候愛關燈、熄火、節省。 今下下又出發明一種，𠊎等人有人影个正曉著，無人影个就關呢。 聲音， 自動个，自動个。Otomatis个。 啊，該種係喊聲音，係無？你有腳步聲，佢就著个。 係。 係咯。 係。 發明，今下新出个發明。 該種係啊，該種新个一種燈呢，吼，喊做節能燈。節能燈。 哦。 Lampu。Hemat，係無？節能燈。 Ya, penghemat, penghemat energi, penghemat lampu。 學中國个地方，好多，比方樓梯項，樓梯項係愛有燈个，但係樓梯無人行个時候，可以毋需要燈个吼。所以只愛有人腳步聲，踏下去个鞋聲吼，該燈呢就會著。等人走忒過後，燈呢佢就自動會熄火。 洗手間啊，恁多，老師，洗手間，洗手間。哦，著，因為愛種恁呢个節能燈个話，就能夠對該兜恁會添放个啊，或者懶關燈个人就有好處吼。那就毋至於浪費。好，第34，啦。拉拉扯扯，吼，拉來拉去恁樣，綁大索，恁有趣吧？拔河，係無？拔河，這樣到綁大索，綁大索个時候啊，你拉過來，啊，𠊎拉過來，你拉過去，啊，兩個人盡挷。 𠊎拉過來。 拉，吼。那平時𠊎兜學校最多用到哈，拉窗簾。這晡頭睡目，房間睡目之前愛拉等窗簾來。 拉窗簾。 拉窗簾，麼个意思？ Tirai, tutup tirai. Gorden. Gorden啊，tutup。 Gorden, tirai. 拉窗簾。 拉窗簾。拉窗簾也有刺痛欸，老師。 欸，也有刺痛欸，刺痛欸就毋使拉，而係按遙控，係無？愛按遙控。好，拉，拉來拉去啊。35个綁。哦，挷，哦，這個係挷，sorry哈，挷。 挷。 牙齒係蛀忒啊，挷牙齒就恁痛哦，挷牙齒。 挷牙齒毋會痛啊，老師，打鼻針哦。 哦，往擺个人就無針打，就硬挷哦，吼。硬挷就痛，欸，今个科學較發達咧，有打局部麻醉，局部麻醉啊，欸，牙齒个附近，打就決定毋會痛，其他無影響。啊，就細人仔還細，細人仔還細，換嫩牙个時候啊，吼，就用線䌈等來自家挷啊个，吼。 恁恐怖哦，恁恐怖哦，以前都係老公。 啊，以前還細个時候人，嫩牙啊，牙齒麼人同你挷哦。 啊，自家落， 自家挷哦。 自家落。 線䌈等來，往擺𠊎兜還細吼。欸，阿姆教，阿爸教，用線䌈等來，慢慢仔，慢慢仔， 慢慢搖。 就用力，欸，挷啊佢，對啊佢，啊，就會脫啊。 就會流血哦。 欸。挷牙齒哈，啊，頭那毛也係啊，有个人話，牙齒你挷兩條頭那毛分人啊，吼，挷兩條毛分人，挷啊。 欸，代表講麼个齧啊？恁齧啊，佢。 啊，著，欸，就恁齧。 啊，代表講這句話係無？ 啊，意思就話啊，錢就無啊，頭那毛挷兩條分你啊，挷，吼。 挷兩條毛分你。講做恁齧啦。 呀，意思就話， 恁孤寒，恁孤寒。 好，今仔日个生詞，先到35個啊。啊，看老師還有麼个問題無？來，等你先來，從頭先上背開始先讀一次。好，23個開始个吼。好，來讀前面个生詞，你等人讀轉到个句仔，吼。比方23个，無。 阿爸摸𠊎， 阿爸摸𠊎个頭那，話𠊎恁乖。 乖。 阿爸摸𠊎个頭那，哦，話𠊎恁乖。好，24。拿。 這書項拿等麼个？ 這書項拿等麼个東西？ 拿等麼个東西？ 這書項拿等麼个東西？ 這書項拿等麼个東西？ 25，用。 用。 考試愛用 考試愛用原子筆寫。 考試愛用原子筆哈，原子筆哈，原子筆寫。26，放。 放。 𠊎同包子放吾阿爸个書桌項。 包放書桌項。 𠊎同阿爸个包子放啊書桌項。27，畫。 張先生 張先生 畫一張圖送分𠊎。 一張圖送分𠊎。 送分𠊎哈。張先生畫一張圖送分𠊎。 𠊎同阿爸。 28，出。 用 用鉛筆寫字，寫毋著， 做得出得。 29，減。 減。 請將鑊 請將鑊蓋蓋起來。 蓋起來。 蓋起來。蓋起來。 啊，用鑊蓋蓋起來。 鑊蓋。 啊，該可能愛改下，請同𠊎拿鑊蓋蓋起來，哈。請同𠊎拿鑊蓋蓋起來。 請同𠊎鑊蓋蓋起來。 請同𠊎拿鑊蓋蓋起來。如果中文把哈，把，請把鑊蓋蓋起來。𠊎拿鑊蓋蓋起來。好，20。30，洗。 包呀，𠊎會𢯭手洗碗筷。 碗 筷。 洗碗筷。 食飽呀。 食呀，食飽呀。愛同阿姆，或者愛同老婆，或者愛𢯭等手來哈。麼人洗都好，愛𢯭等手來。 洗碗筷。 洗碗筷。31。 洗運動鞋啊，愛用力，愛用 洗運動鞋，愛用著个著，正會 愛用 淨。 著个著，正 正曉淨，正會淨，哈。 正會淨。 正會淨。 32，開。 有人 有人進門， 也怕去開門。 怕去開門。 去開門。 有人撳門鈴，也愛去開門。 快啊，去開門可以無？ 做得。33，關。 最背尾，最背尾，開个人， 開个人， 愛關電火。 愛關電火。 愛關燈，關火。 Orang yang pertama datang, silakan buka lampu. 客家話仰仔講？ 最先來个人啊。 最先來个人， 最先个人， 愛開電火。 開電火。 著啊。最先來个人， 愛開 電火，愛開燈。好。最背尾走个人，最背尾離開个人，就愛關燈。好，34。啦。 啦。 啦。 放 大嘴舌，恁 有趣。𠊎啦過來，你啦過去。 你啦過去。𠊎啦過來。 𠊎啦過來，你啦過去。 35，放。 牙齒仔。 牙齒仔蛀忒。 蛀忒咧。 對啊。 放牙齒恁痛。 恁痛。 放牙齒恁痛。 牙齒係蛀忒个，放牙齒恁痛。你兜人有放牙齒个經驗無？ 有。有。 這人都會有，吼，如果係放嫩牙个時候，七八歲个時候，因為大家都換牙齒，所以都放過牙齒，都還細个時候，吼。到一定个時候，如果牙齒係壞忒个，也愛放牙齒。老年人，吼，大到一定程度个時候，大約係幾多歲，該牙齒啊，就開始會壞，愛放牙齒。幾多歲个年紀？ 6歲。 還細時節，吼，上一次𠊎兜係毋係有學過啊？七坐八爬，九生牙，係無？七坐八爬九生牙，就係7隻月會坐，8隻月會爬，9隻月就開始生牙齒，佢都烏牙个時候。但係今呢就營養恁足哦，吼。營養恁足个時候，一般个細人呢，今下有兜6隻月也曉坐个，係無？ 係。 6隻月、7隻月都會啊，然後也會爬，生牙齒有兜都係六七隻月，有兜就會生个哦。該就問林秘書你个經驗，你个細人仔講講，幾多隻月會坐，幾多隻月會爬，還記得無？ 哦，忘記了。 毋係啊。 忘記了。 講幾條放係，真个幾多，都還蠻个2歲个烏牙个人啊，就條放你妹个幾多隻月會坐。哦，你對哦，這隻阿爸啊吼。證明， 阿姆來答。 該就證明啊，阿姆管理，問阿姆就知，問阿爸都毋知哦。 也講啊，爸毋知做麼个好，恁忙。哦，𠊎恁忙，親情恁忙。 所以一般來講，七坐八爬九生牙吼，但係如果提早1隻月，啊，有兜人較早个話，證明營養充足，也有可能吼，有兜8隻月啊嘛會都生牙齒个吼。那，可以講个吼，如果早生，7隻月生，零日7歲就開始就會換牙齒。啊，然後到了70歲，就會牙齒就會脫光了。所以也毋係越早越好。啊，有兜人哦，到90歲牙齒都還恁好。 係，看佢本身个。 一隻係看佢本身个基因，哦，基因，還有一隻看佢个保養，啊，基因頭先就係話你後生時節幾多歲，還細時節幾多隻月生牙齒，幾多歲換牙齒，然後就到老个會脫光啊，吼，這同佢个年齡有關係。好，所以一般係七坐八爬九生牙啊，就係佢等於老人家个經驗。但係今个細人呢，吼，都較早哦，有兜6隻月就曉得爬，或者會坐个。啊，多數都提早吼，今日營養較豐富，啊，都提早个。好的，希望能夠保養好，也能夠到80、90歲，正開始脫牙吼。老到脫牙，牙齒都脫光个時候，就係80、90歲个。好，該今暗晡个課，生詞就先上到這。看下大家還有麼个意見無？或者有麼个問題無？ 無，無問題。 有，老師愛問。你講女人就喊做家父，男人就喊做麼个，老師？ 麼个啊？ 女人喊做家父，男人喊做麼个？ 家庭主婦係？ 毋係，女人喊做janda，男人喊做duda，duda就客話嘛，恁樣講。 哦。 家父，女人家父。 家父，你頭先講清楚了嘛，女人就家父啊。一個細妹仔結了婚以後就喊主婦，喊人家个太太。如果佢个老公過了身，或者離了婚，該隻婦人家，喊婦人家个哦，該女人哦，就喊寡婦， 哦，係嘛？寡婦，寡婦哈，毋係家父。 寡婦，係。 寡婦就 啊，反過來， Janda。 反過來，如果係一隻男人結了婚、離婚，或者老婆 無个。 無个，就喊麼个？該隻係讀冠字係無？客家話話冠男。 冠男啊。 啊，寡婦同冠男。 冠，冠男。 可以叫啊，冠。 冠。冠。 古老好無？你看下老人， 古，都古老伯又毋同講啊。 十分老个，像佢自家一個人喊古老。 哦，古老，係無老婆，該到佢離婚，就喊做古老啦。冠男還係古老啊。兩樣。 但係還十分後生个話哈，古老个意思就以前个人就毋可能毋再結婚个，無可能古老。 哦，佢毋會結婚了，就喊古老。冠男，冠男佢還有可能愛結婚。 冠男。 冠男。 有兜呀，有兜還會結婚呢，吼，一般男个人。寡婦，啊，往擺來講話，寡婦就一般都毋再結婚呢，但係今个時代毋同吼，那毋平等呢，都有選擇，都可以自由選擇个。 古老。無娶老婆係古老。 冠男係，也可以話冠男係無？佢等人也有恁樣喊。 冠男。 王老五啊，老師。 啊？ 王老五。 毋曾結婚个。 嘛，連王老五。 王老五，佢就毋曾結過婚呢，正喊王老五。 毋曾討過老婆係無？ 係，毋曾結過婚个人，喊王老五。 王老五。 係麼人就喊 王老虎啊，王老虎。 冤家嘛。 係麼人，一直都毋曾結婚呢，到老，有个人喊佢老處女，係無？ 處女，啊，難聽个無？ 係啊。 啊，難聽。 老處女啊。 啊，現在佢等人喊專殺哦。 專殺。 喊剩女，剩女。 專殺。 係啊。 冠婦。 冠婦嘛，客話乜就照讀哦，冠婦。或者寡婦，那個是寡婦，好，這個是冠婦。呀，你要好問个就毋問咯，問到恁呢恁呢个哈。 毋係，老師， 啊，問這个𠊎係平常行到个日子同朋友講話。𠊎等人講个，該毋曉毋知就差毋多別色話去啊。該印尼話去啊。不過𠊎今日𠊎愛來學同老師學个，該个正宗个客話，𠊎毋會摻到有番話。係啊，𠊎就會，係講𠊎普通恁樣講話，𠊎係曉講，不過啊，成下講毋來，𠊎就會摻番話。啊，係無？𠊎今日愛同老師學習來講啊，𠊎就愛問清楚啊，一樣一樣𠊎愛來問啊。 問別个還做得係無？毋好問到，問別个還可以係無？毋好問到屙哩濕碎啊。 無，你个， 問到七七八八个。 你个係 七七八八个啊。 哦，毋係恁樣講，你个係普通生活，𠊎等人講話嘛。 可以，愛知可以，哈，無問題。啊，因為佢兜有時候也會遇到有，哈，朋友當中，或者有人家有恁樣个情況，啊，仰般去表達這隻詞。 對，對，啊。係𠊎係講問到七七八八个，會講三講四，講到𠊎麼个又毋同講話，𠊎就毋會問話。 哦，因為平時个你都知个吼，剩下个等下那個七七八八个還有毋知个，所以，好，今日个堂就，啊，先上到个吼，剩下還有問題，下個時候再講。 好，謝謝老師，晚安。 啊，謝謝老師。 老師，拜拜。 謝謝老師， 大家晚安。 晚安，晚安。 中秋快樂。 哎，最後，最後，預祝大家中秋快樂。 中秋快樂。 好，中秋快樂。